Acts chapter 17. Διαδύσαντες δὲ τὴν Ἀμφίπολιν καὶ τὴν Ἀπολλωνίαν ἦλθαν εἰς Θεσσαλονίκην, ὅπου ἦν συναγωγὴ τῶν Ἰουδαίων. Κατὰ δὲ τὰ ἐλθὰς τῷ Παύλῳ εἰσῆλθεν πρὸς αὐτούς, καὶ ἐπὶ σάββατα τρία διελέξατα αὐτοῖς ἀπὸ τῶν Γραφῶν, διανοῖγον καὶ παρατιθέμενας ὅτι τὸν Χριστὸν ἔδε παθεῖν καὶ ἀναστῆναι ἐκ νεκρῶν, καὶ ὅτι οὗτός ἐστιν ὁ Χριστὸς ὁ Ἰησοῦς ὃν ἐγὼ καταγγέλλω ὑμῖν. Καὶ τινες ἐξ αὐτῶν ἐπέσλησαν καὶ προσεκληρώθησαν τῷ Παύλῳ καὶ τῷ Σιλᾷ, τῶν τε σεβομένων Ἑλλήνων πλήθος πολλοῦ, γυναικῶν τε τῶν πρώτων οὐκ ὀλίγαι. Ζηλώσαντες δὲ οἱ Ἰουδαῖοι καὶ προσλαβάμενοι τῶν ἀγοραίων ἀνδράς, τινας πονηροὺς καὶ ἀκλαποιήσαντες, ἐθορύβουν τὴν πόλιν, καὶ ἐπιστάντες τε οἰκίᾳ Ἰάσονος ἐζητοῦν αὐτοὺς προαγαγεῖν εἰς τὸν δῆμαν. Μεχειράντες δὲ αὐτοὺς ἔσυραν Ἰάσονα καὶ τινας ἀδελφοὺς ἐπὶ τοὺς πολιτάρχας, βαώντες ὅτι οἱ τὴν οἰκουμένην ἀναστατώσαντες οὗτοι καὶ ἐνθάδε πάρεισιν, οὖς οὖν ἀδέδεκται Ἰάσων. Καὶ οὗτοι πάντες ἀπέναντι τῶν ταγμάτων Καίσαρος πρόσουσιν, βασιλείᾳ ἑτέρον λέγοντες εἶναι Ἰησοῦν. Ἐτάραξαν δὲ τὸν ἄκλον καὶ τοὺς πολιτάρχας ἀκούοντας ταῦτα, καὶ λαβάντες τὰ ἱκανὰ παρὰ τοῦ Ἰάσονος καὶ τῶν λοιπῶν ἀπέλυσαν αὐτούς. Οἱ δὲ ἀδελφοὶ εὐθέως διὰ νυκτὸς ἐξέπεμψαν τόν τε Παῦλον καὶ τὸν Σιλᾶν εἰς Βέροιαν, οἵτινες παραγενάμενοι εἰς τὴν συναγωγὴν τῶν Ἰουδαίων ἀπέασαν. Οὗτοι δὲ ἦσαν εὐγενέστεροι τῶν ἐν Θεσσαλονίκῃ, οἵτινες ἐδέξαντα τὸν λάγον μετὰ πάσης προθυμίας, τὰ καθ᾽ ἡμέραν ἀνακρίναντες τὰς Γραφάς, ἢ ἔχει ταῦτα οὗτος. Πολλοὶ μὲν οὖν ἐξ αὐτῶν ἐπίστευσαν, καὶ τῶν Ἑλληνίδων γυναικῶν θυνισκημένων καὶ ἀνδρῶν οὐκ ὀλίγοι. Ὡς δὲ ἔγνωσαν οἱ ἀπὸ τῆς Θεσσαλονίκης Ἰουδαῖοι ὅτι καὶ ἐν τῇ Βεροιῇ κατήγγελλε ὑπὸ τοῦ Παύλου ὁ λάγος τοῦ Θεοῦ, ἦλθαν κακοὶ, σαλεύοντες καὶ ταράσσοντες τοὺς ἀκλούς. Εὐθέως δὲ τати τὸν Παῦλον ἐξαπέστειλαν οἱ ἀδελφοὶ παρεύεσθαι ἕως ἐπὶ τὴν θάλασσαν, οܦ ἔμενάν τε ἅ τε Σιλᾶς καὶ ὁ Τιμόθεος ἐκεί. Οἱ δὲ καθιστάνοντες τὸν Παῦλον ἔγαγον ἕως Ἀθηνῶν, καὶ λαβάντες ἐντολὴν πρὸς τὸν Σιλᾶν καὶ τὸν Τιμόθεον, ἵνα ὡς τάχιστα ἔλθωσαν πρὸς αὐτὸν ἐξέησαν. Ἐν δὲ ταῖς Ἀθήναις ἐκδεκαμένου αὐτοὺς τοῦ Παύλου παροξύνητα τὸ πνεῦμα αὐτοῦ ἐν αὐτῷ, θεωροῦντας κατέδολον οὖσαν τὴν πόλιν. Διελέγητα μὲν οὖν ἐν τῇ συναγωγῇ τοῖς Ἰουδαίοις καὶ τοῖς σεβομένοις, καὶ ἐν τῇ ἀγορᾷ κατὰ πᾶσαν ἡμέραν πρὸς τοὺς παρατυγχάνοντας. Τινες δὲ καὶ τῶν Ἐπικουραίων καὶ Στωικῶν φιλοσόφων συνέβαλαν αὐτῷ. Καὶ τινες ἔλεγαν· Τί ἂν θέλει ὁ σπέρμα λάγος οὗτος λέγειν; Οἶδε ξένων δαιμονίων δακὴ καταγγελεῖς εἶναι, ὅτι τὸν Ἰησοῦν καὶ τὴν ἀνάστασιν εὐαγγελίζεται. Ἐπιλαβόμενοι δὲ αὐτοῦ ἐπὶ τὸν Ἀρείων πάγον ἔγαγον, λέγοντες· Δυνάμεθα γνῶναι τίς ἡ καινὴ αὕτη ἡ ὑπὸ σοῦ λαλούμενη διδαχή; Ξενίζοντα γάρ τινα εἰσφέρεις εἰς τὰς ἀκροὰς ἡμῶν. Βουλάμεθα οὖν γνῶναι τίνα θέλει ταῦτα εἶναι. Ἀθηναῖοι δὲ πάντες καὶ οἱ ἐπιδημοῦντες ξένοι εἰς οὐδὲν ἕτερον εὐχαίρουν ἢ λέγειν τι ἢ ἀκούειν τι καινάτερον. Σταθεὶς δὲ Παῦλος ἐν μέσῳ τοῦ Ἀρειοπάγου ἔφη· Ἄνδρες Ἀθηναῖοι, κατὰ πάντα ὡς δεσιδημενέστερους ὑμᾶς θεωρῶ. Διερχόμενος γὰρ καὶ ἀναθεωρῶν τὰ σεβάσματα ὑμῶν ἦραν καὶ βωμὸν, ἐν ᾧ ἐπιγέγραπται, ἀγνώστῳ θεῷ. Ὃ οὖν ἀγνοοῦντες εὐσεβεῖτε, τοῦτο ἐγὼ καταγγέλλω ὑμῖν. Ὁ Θεός, ὁ ποιήσας τὸν κόσμον καὶ πάντα τὰ ἐν αὐτῷ, οὐ τὰς οὐρανοῦ καὶ γῆς ὑπαρχὸν κύριος, οὐκ ἐν χειροποιήτοις ναοῖς κατοικεῖ, οὐδὲ ὑπὸ χειρῶν ἀνθρώπινων θεραπεύεται προστιάμυνας τινας. Αὐτὸς διδὺς πᾶσι ζωὴν καὶ πνοὴν καὶ τὰ πάντα, ἐποίησόν τε ἐξ ἑνὸς πᾶν ἔθνος ἀνθρώπων, κατοικεῖν ἐπὶ πάντας προσώπου τῆς γῆς, ὁρίσας πρὸς τεταγμένους καιροὺς καὶ τὰς ὁροθυσίας τῆς κατοικίας αὐτῶν, ζητεῖν τὸν Θεόν, ἦ ἄραγε ὑψηλοφύσεων αὐτῶν καὶ ἥροιον. Καί γε οὐ μακρὸν ἀπὸ ἑνὸς ἑκάστου ἡμῶν ὑπάρχοντα. Ἐν αὐτῷ γὰρ ζῶμεν καὶ κινούμεθα καὶ ἐσμιν, ὡς καί τινες τῶν καθ᾽ ὑμᾶς ποιητῶν ἠρήκασιν, τοῦ γὰρ καὶ γένος ἐσμιν. Γένος οὖν ὑπάρχοντος τοῦ Θεοῦ οὐκ ἀφέλημεν ναμίζειν χρυσῷ ἢ ἀργύρῳ ἢ λίθῳ, χαράγματι τέκνης καὶ ἐνθυμήσεως ἀνθρώπου δαθείων ἕναι ἅμοιον. Τοὺς μὲν οὖν κράνους τῆς ἀγνοίας ὑπεριδών ὁ Θεός, τανοῦ ν᾽ ἀπαγγείλῃ τοῖς ἀνθρώποις πάντας παντακοῦ μετανοεῖν. Καθὰ δὲ ἔστησιν ἡμέραν, ἐν ᾗ μέλλει κρίνειν τὴν οἰκούμενην ἐν δικαιοσύνῃ ἐν ἀνδρὶ ᾧ ὥρισεν, πίστιν παρασκὸν πᾶσιν, ἀναστήσας αὐτὸν ἐκ νεκρῶν. Ἀκούσαντες δὲ ἀνάστασιν νεκρῶν, οἷ μὲν ἐκλύαζαν, οἱ δέ, εἶπαν· ἀκούσαμεθά σου περὶ τούτου καὶ πάλιν. Οὕτως ὁ Παῦλος ἐξῆλθεν ἐκ μέσου αὐτῶν. Τινὲς δὲ ἀνδρεῖς καλυθέντες αὐτῷ ἐπίστευσαν, ἐν οἷς καὶ Διονύσιος ὁ Ἀρειοπαγίτης καὶ γυνὴ ὀνόματι Δάμαρις, καὶ ἕτεροι σὺν αὐτοῖς.